ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมกำสอนในตางพระพุทธศาสนาต่อไป ใค่แก้ข้อกล่าวหาบางคนตี้บ่เข้าใจ๋ในธรรม ว่าบ่ไปวัดก็ได้กิ๋น บ่ฟังธรรมก็ได้กิ๋น อันนี้เป๋นกำว่ากิ๋นนั้นก็คือว่าเป๋นก๋านบำรุงตางก๋าย บ่ว่าจะเป๋นน้ำ บ่ว่าจะเป๋นลมหายใจ๋ บ่ว่าจะเป๋นข้าวป๋าอาหาร เป๋นเครื่องบำรุงร่างก๋าย อาหารแต่ละอย่างบำรุงบ่เหมือนกั๋น อาทิเช่น กิ๋นผักบุ้งจะทำหื้อต๋าหวาน โรคตางต๋าบ่มี กิ๋นสาหร่ายหรือกิ๋นเตา ทำหื้ออายุยืน ถ้าไปกิ๋นส้มจะทำหื้อแคลเซียมบำรุงตางกระดูก ถ้าไปกิ๋นตางขมจะทำหื้อกิเลสตัณหาเบาบางลงไป แต่ละอย่างบำรุงร่างก๋ายบ่เหมือนกั๋น ข้าวนี้มีวิตามิน ทำหื้อเกิดมีกล้ามเนื้อ มีมันบำรุงต่างๆ บางอย่างก็บำรุงเลือด บางอย่างก็บำรุงเนื้อหนังมังสัง บำรุงผม ถ้าคิดว่าบ่ไปวัดบ่ฟังธรรมก็ได้กิ๋น อันนี้คิดผิด เพราะว่าเป๋นอาหารคนละอย่าง ส่วนคนตี้มีความฮู้ อันนั้นเป๋นอาหารตางมันสมอง คิดดีปลอดโปร่ง เพราะว่าได้ศึกษาเล่าเรียนมา ใผต้องก๋านอะหยังบ่อับบ่จ๋น ส่วนฟังกำธรรมตี้ว่าเนี่ย ตี้ว่าฟังกำธรรมกิ๋นผีดำกับข้าวเนี่ย บ่ถูกไปเหียแล้วเน่อ อย่าไปเอาปากั๋นว่าเน่อ ผิดไปเหียแล้ว ฟังกำขี้เหล้ากิ๋นขี้ลาบตึงวันนี่นะ ผิดไปเหียแล้ว เพราะพระธรรมนี้บำรุงตางจิตตางใจ๋ปุ้น คนจะดีอยู่ตี้จิตตี้ใจ๋ปุ้น บางคนหูหนวกต๋าบอด เป๋นด็อกเตอร์ได้ เป๋นคนดีได้ มีคนยกย่อง พิกลพิก๋านตางแข้งตางขา เป๋นคนดีได้ เพราะว่ามีธรรมะ มีคุณธรรมอยู่ในตั๋ว เกยหันทีวีโรงเตื้องตังเมืองน่าน ต๋ามปอคอก ซ่อมวิทยุ แล้วมีเมียได้ มีลูกได้ บางคนฮูปฮ่างดี หุ่นดี พร้อมหมด เซาะหาเมียบ่ได้ เพราะเหตุว่าเป๋นคนเกเร เป๋นคนขี้เหล้าเมายา อนาคตจะบ่สดใสรุ่งเรือง บ่มีใผแต่งงานตวย หรือเป๋นคนด่าป้อด่าแม่ บ่ถูกกับปี้ บ่ถูกกับน้อง คนใดจะแต่งงานตวยก็บ่ไว้เนื้อเจื้อใจ๋ เพราะกั๋วจะมาด่าป้อเมียแม่เมียแถม ขนาดป้อตั๋วแม่ตั๋วยังด่าได้ หมู่นี้เป๋นต้น วันนี้จะได้นำเอากำบ่าเก่ามาเสนอหื้อต้านสาธุชนคนดีตังหลายได้ฟัง กำบ่าเก่าได้กล่าวไว้ว่า ตุ๊กข์บ่มีกิ๋น บ่มีใผต๋ามไฟส่องต๊อง ตุ๊กข์บ่ได้นุ่ง บ่ได้ย้อง ปี้น้องดูแควน ฟังไว้เน่อ ตุ๊กข์บ่มีกิ๋น บ่มีใผต๋ามไฟส่องต๊อง ตุ๊กข์บ่ได้นุ่ง บ่ได้ย้อง ปี้น้องดูแควน กำกำนี้เปิ้นหื้อเฮากู้คนเป๋นคนประหยัด บ่หื้อใจ๊จ่ายสุรุ่ยสุร่าย บ่กิ๋นสะโละสะละ กิ๋นโบ๊ะขว้างบ๊ะ เพราะว่าเฮาจะกิ๋นหยัง ก็ใผบ่ฮู้บ่หันกับเฮา จะกิ๋นโต๊ะจีนเป๋นหมื่นเป๋นหมื่น ใผก็บ่มองบ่ผ่อบ่หัน บ่ฮู้กับเฮา จะกิ๋นอาหารฝรั่ง อาหารญี่ปุ่น มันก็เต้าอั้นนะ บ่ใจ้มีใผฮู้ใผหัน ใผอวดใผอ้างกับเฮา บ่ใจ้มีใผมาต๋ามไฟส่องผ่อ กิ๋นอะหยังพ่อง กิ๋นจิ๊นกิ๋นป๋ากา กิ๋นผักกิ๋นไม้กา เพราะฉะนั้นก๋านกิ๋นนี้ หื้อกิ๋นสิ่งตี้มีประโยชน์ บ่กิ๋นสะโละสะละ บ่กิ๋นโบ๊ะขว้างบ๊ะ ตุ๊กข์บ่มีกิ๋น บ่มีใผต๋ามไฟส่องต๊อง ตุ๊กข์บ่ได้นุ่ง บ่ได้ย้อง ปี้น้องดูแควน อันนี้สำคัญมาก คือจะต้องมีฐานะดี หอเฮือนดี มีตี้บ้านเป๋นของเฮา มีหอมีเฮือนเป๋นของเฮา มีรถยนต์เป๋นของเฮา มีอะหยังกู้สิ่งกู้อย่างเป๋นของเฮา เปิ้นหันแล้ว เปิ้นจะบ่ได้ดูแควนเฮา ข้อนี้หื้อหมั่นขยัน เยียะเวียกเยียะก๋าน หมายความว่า คนเฮาตึงวันตึงวันนี้ พอได้รับเงินเดือนมาแล้ว บ่ใค่เยียะเวียกเยียะก๋าน ปากั๋นกิ๋นกิ๋นแอ่วแอ่ว บ่มีหลักบ่มีฐาน บ่เก็บหอมบ่รอมริบ บ่ประหยัดใจ๊จ่ายสุรุ่ยสุร่ายล้ำไป เงินทองหายาก ได้มาลำบากหากประหยัดจ่าย คราวเกิดคับขันมีอันตราย หรือโรคเบียนกายจะได้บรรเทา เก็บหอมรอมริบไว้ เวลาเจ็บเวลาป่วย จะได้ใจ๊เงินหื้อเป๋นประโยชน์ บ่ใจ้ล่นไปกู้ไปยืมเปิ้น จะออกโฮงยาบ่มีเงินออกโฮงยา ไล่ยืมเปิ้นแล้วบ่ซ่ายเปิ้น อันนี้นี่เป๋นคนดีบ่ได้ จงพยายามเอาสุภาษิตหรือกำบ่าเก่านี้ยึดถือไว้ตลอดเวลา อาหารก๋านกิ๋น กิ๋นจะใดก็ได้ มันก็เข้าในต๊องเหมือนกั๋นหมด กิ๋นของตี้มันได้กิ๋น จะไปกิ๋นของแปงล้ำไป ตี้กำโบราณเปิ้นว่า กิ๋นหื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือนเปิ้น หมายความว่า เปิ้นกิ๋นเฮาก็ได้กิ๋น อย่าไปกิ๋นของแปง เพราะว่ารายได้ของเฮามันจ๋ำกัด ต้นทุนเฮาก็บ่มี จึงเป๋นเหตุหื้อเฮาได้เดือดร้อนเมื่อลูน กิ๋นหื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือนเปิ้น เปิ้นกิ๋นจิ๊น เฮาได้กิ๋นจิ๊น เปิ้นกิ๋นป๋า เฮาได้กิ๋นป๋า เปิ้นกิ๋นผัก เฮาได้กิ๋นผัก เพราะว่าแต่ละอย่างนั้นมีเกรด A เกรด B มันมีหลายเกรด เปิ้นกิ๋นเกรด A เฮากิ๋นเกรด B เกรด C ปู้น ก็อิ่มต๊องอย่างเดียวกั๋น บำรุงร่างก๋ายอย่างเดียวกั๋น บ่ใจ้ใผมาส่องผ่อว่ากิ๋นเข้าไปแล้วได้กิ๋นอะหยัง บ่ได้กิ๋นอะหยัง แต่ว่าบ่ได้นุ่ง บ่ได้ย้อง บ่ได้แต่งเนื้อแต่งตั๋ว บ่มีหอมีเฮือนอย่างกับเปิ้นนี่ ลำบากลำบน กุ้มเฒ่าเต๊าต๋าย วันนี้ตุ๊ลุงได้นำมาเสนอกำว่า ตุ๊กข์บ่ได้กิ๋น บ่มีใผต๋ามไฟส่องต๊อง ตุ๊กข์บ่ได้นุ่ง บ่ได้ย้อง ปี้น้องดูแควน หื้อปี้น้องตังหลาย และแถมกำนึ่งว่า กิ๋นหื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือนเปิ้น อันนี้เป๋นกำโบราณ กำบ่าเก่าปื๊นบ้านปื๊นเมืองเฮาเนี้ย เพราะว่าเป๋นภูมิปัญญาของบัณฑิตนักปราชญ์ คนสมัยโบร่ำโบราณ เปิ้นว่าไว้ เฮาได้ฟังแล้วบางกำก็เข้าใจ๋ บางกำก็บ่เข้าใจ๋ ตุ๊ลุงเลยนำมาเสนอหื้อปี้น้องตังหลายได้ฟัง ฟังแล้วพิจารณา อย่าไปตัดสินใจ๋หยัง มีในต๋ำบลดอนแก้วนี่รายนึ่ง บ่าเดี่ยวนี้เหลือกิ๋นเหลือใจ๊แล้วอี้เต๊อะ บ่ใจ้ว่าปออยู่ปอกิ๋น ตี 3 ตี 4 ลุกละ เอาครัวไปขายกาดเวียง มาเกิดรถอยู่ถนน เอาครัวไปขาย พอขายปิ๊กมาแล้ว บ่ซื้อหยังมาสักอย่าง ปากั๋นปิ๊กมาตึงผัวตึงเมียมาลงรถ พอลงรถแล้วแว่ซื้อกิ๋นก๋วยเตี๋ยว ซื้อก๋วยเตี๋ยวตี้ปากตางจะเข้าบ้าน บ่ใจ้กิ๋นขำหั้น เอาใส่ถุงแซ่วๆ ถุงพลาสติก ติ้วเมือบ้าน เอาก๋วยเตี๋ยวเทใส่ถ้วย เอาก๋องข้าวมา ปากั๋นกิ๋นก๋วยเตี๋ยวกับข้าวตึงวัน ปรากฏว่ามีคนฮู้เรื่องวิพากษ์วิจารณ์มาจ๋นเถิงหูตุ๊ลุง ตุ๊ลุงก็ว่าเขาหมู่นี้ทำถูกแล้ว กิ๋นก๋วยเตี๋ยวได้กิ๋นเหมือนเปิ้น และบ่กิ๋นเหมือนเปิ้น เอาข้าวมากับตวย ฝากไว้เน่อ ต่อไปนี้ เวลานี้เป๋นเทศกาลตี้เฮาจะได้ทำความดีเปื้อเจ้าฟ้าพระมหากษัตริย์ พระมหากษัตริย์ทรงทรงอยู่ในทศพิธราชธรรม ดังตี้ตุ๊ลุงได้นำมาเสนอไปแล้วเก้าข้อ ขอทบทวนหื้อกำเน่อ นึ่ง ทาน สอง ศีล สาม บริจาค สี่ ความซื่อตรง ห้า ความอ่อนโยน หก ความเพียร เครื่องเผากิเลส เจ็ด ความไม่โกรธ แปด ความไม่เบียดเบียน เก้า ขันติ คือความอดทน ถ้าอดทนนี้อธิบายไป 3 วันแล้ว วันนี้จะหื้อมันจบเหียกำ เพราะเป๋นวันศีล วันพระ วันเดือนดับ เดือน 8 เสี้ยงวันนี้ละ วันพูกเดือน 9 จะออกละ ข้อตี้ 10 ว่า อวิโรธนะ แปลว่าความไม่ผิดจากธรรม ความบ่ผิดจากธรรม ธรรมะนี่เป๋นเรื่องตังจิตตังใจ๋ ทศพิธราชธรรม พระเจ้าแผ่นดินตั้งแต่ครองราชสมบัติมาจ๋นกระทั่งปัจจุบันนี้ได้ 60 ปี๋ละ บ่ผิดธรรมะ ทำต๋ามทำนองคองธรรม จะเอาอะหยังถามมา นิมิตตัง สาธุ รูปานัง กตัญญูกตเวทิตา คนรู้จักบุญคุณของผู้มีบุญคุณและตอบแทน นับว่าเป๋นคนดี บ่ผิดจากธรรม ในหลวงพระเจ้าแผ่นดินของเฮานี่ เยียะกับพระชนนี อุ้มแม่ เฝ้าแม่ ผ่อกอยแม่ ดูแลแม่ เหมือนกับคนธรรมดาสามัญ ซึ่งผิดจากคนธรรมดาของเฮา ไปอยู่กรุงเทพฯ ป้อต๋ายแม่ต๋าย เปิ้นไปบอก ปากั๋นมา ป้อป่วยแม่ป่วย อยู่กรุงเทพฯ เปิ้นโทรศัพท์มาบอก มาแผวแล้ว แตนตี้จะเอาไปโฮงยูกโฮงยาก็บ่ไป มาใจ๊หื้อเป๋นมื้อเป๋นยาม เป๋นนักเข้านักเข้า นอนก็บ่นอนตวยป้อตวยแม่ตี้ป่วย ปากั๋นไปนอนโรงแรมปู๊น แม่ญิงอายหื้อผัวมานอนบ้านนอก ปาผัวไปนอนโรงแรม ป้อจายอายหื้อเมียนอนบ้านนอก บ้านนอก บ้านนอก ปาเมียไปนอนโรงแรม ป้อก่ำลังป่วย แม่ก่ำลังป่วย หน้าตี้จะเฝ้าจะผ่อจะกอย มันผิดกับคนธรรมดาตี้ปราศจากธรรมะ อันนี้ตุ๊ลุงบ่ได้ว่าหื้อใผ มีประสบการณ์มาแล้ว เวลาป้อแม่ต๋าย ป้อก็ต๋าย ก็แม่ต๋ายกา บ่นอนบ้าน บ่อยู่ฮ่วมกับศิษย์จาวจาวบ้าน ปาก็ไปนอนโรงแรม เวลาเผาก็เป๋นแขกบ้านแขกเมืองไปเหีย ป้อออกแม่ออก ลูกเต้าหลานเหลนเอ๋ย ทำอกทำใจ๋ จาวบ้านเปิ้นวิพากษ์วิจารณ์ไปเยียะอย่างจังอั้น บ่ใจ้เตวบุตรเตวดาจั๊นไหนเน่อ บางรายก็ป้อป่วยแม่ป่วย กิ๋นเหล้าเหียวันค่ำ บ่ฮู้สึกอะหยังสักอย่าง ในหลวงเปิ้นเยียะกับแม่เปิ้นด้านกตัญญูกตเวทิตา หนังสือพิมพ์ก็ลง วิทยุก็ลง โทรทัศน์ก็เยียะหื้อผ่อ ออกหื้อเฮาหันเฮาผ่อ สูงสุดของคนในประเทศไทยแล้ว เจ้าฟ้ามหากษัตริย์ คอยดูแลปฏิบัติปัดโป พระราชชนนี พระแม่ผู้บังเกิดเกล้า ป้อนข้าวป้อนน้ำหื้อแม่ ถ้าเป๋นคนธรรมดาเฮานี่บ่เยียะแล้ว เป๋นเถิงเจ้าฟ้ามหากษัตริย์ มาป้อนข้าวป้อนน้ำหื้อแม่ หื้อแม่ได้อบอุ่นใจ๋ ผ่อกอยแม่ อันนี้ด้านกตัญญู บ่ละจากธรรมะ ด้านอย่างอื่นแถม เมตต๋า ปรารถนาจะหื้อจาวบ้านมีความสุข ตั้งโครงการต่างๆ ขึ้น สร้างแอ่งเก็บน้ำต๋ามสถานตี้ต่างๆ ทั้งภาคเหนือ ภาคกลาง ภาคอีสาน ภาคใต้ ภาคตะวันออก ไปสร้างเขื่อนไว้หมด ปรารถนาจะหื้อจาวบ้านมีความสุข กรุณาก็มีตี้พระองค์ หื้อคนได้ป๊นจากความตุ๊กข์ แต่ก่อนตุ๊กข์ทะลำป่ำเปียก บ่าเดี่ยวนี้ปออยู่ปอเขียน ปอกิ๋น เศรษฐกิจเพียงพอ เพราะพระเจ้าแผ่นดินปฏิบัติอยู่ในธรรม จะเอาอะหยังก็ได้กู้อย่างกู้ประก๋าน ธรรมะตี้พระองค์ได้ปฏิบัติมาต่อไพร่ฟ้าประชาราษฎร ไฟไหม้น้ำท่วม ทรงเป๋นห่วงเป๋นใย น้ำท่วมอุตรดิตถ์ ทรงเป๋นห่วงเป๋นใยพสกนิกร นายกเป๋นคนมา ผ่อมากอย มาหื้อก๋ำลังใจ๋จาวบ้านจาวจอง ในหลวงทรงเป๋นห่วง พระราชทานถุงยังชีพมาหื้อจาวบ้านจาวจอง บรมวงศานุวงศ์เหื่อไหลไพย้อย ปฏิบัติธรรม กั๋วจาวบ้านจาวจองได้มีความตุ๊กข์ความยาก ลูกใผหลานใผ บ่มีโอกาสได้ศึกษาเล่าเรียน ก็มีโอกาสอยู่ในตี้ในหลวงบ่ตกบ่เสี้ยง คนตี้เป๋นห่วงเป๋นใยจาวบ้านจาวเมือง คนตี้กู้ชาติ บ่หันหน้าบ่หันต๋าสักคน อันนี้ยังจะฮ้องว่าเป๋นคนตี้ประกอบด้วยธรรมะ ปฏิบัติธรรมได้เยียะใด ขอฝากขอฝังไว้กับปี้น้องศิษย์จาวบ้านตังหลาย หื้อนำไปพินิจพิจารณา คนตี้เป๋นห่วงจาวบ้านจาวจองว่าผู้นำประเทศจะนำประเทศไปล่มจมและกู้ชาติ บ่หันหน้าบ่หันต๋าสักคน แต่ว่านายกกา ผู้แทนกา ในหลวงกา เป๋นห่วงเป๋นใย จะเอาธรรมะจั๊นไหน พระราชาอยู่อย่างพระราชา เอากู้อย่างเอาใจ๋ เอาอกเอาใจ๋ราษฎร เพื่อได้รับความร่มเย็นเป๋นสุขอยู่ตลอดมา บ่ข่มเหง บ่เต๋งราษฎร์ บ่เหมือนกับสมัยแต่ก่อน สมบูรณาญาสิทธิราชย์นี้ จาวบ้านจาวจองอยู่บ่มีความสุข ใค่กิ๋นเป็ดกิ๋นไก่ก็ไล่ฆ่าเอาต๋ามเปิงใจ๋ อย่างบางประเทศตี้อยู่บ้านใก้เฮือนเคียงเฮานี้ ทหารไล่ฆ่าเป็ดฆ่าไก่จาวบ้าน งัวควายจาวบ้านลักเอาไปขาย ลักเอาไปฆ่ากิ๋น แต่ในหลวงของเฮา เจ้าฟ้ามหากษัตริย์ของเฮา สั่งสอนหื้อข้าราชก๋านบ้านเมืองบ่หื้อข่มเหงเต๋งราษฎร์ ตั้งอยู่ในทศพิธราชธรรม อยู่ตลอดเวลา อันนี้ขออย่าไปเข้าใจ๋ว่า ว่าหื้อใผคนใดคนนึ่ง กตัญญูก็มี กตเวทีก็มี เมตต๋าก็มี กรุณาก็มี หิริก็มี โอตตัปปะก็มี สะอาแก่ใจ๋ เก๋งกั๋ว กั๋วต่อบาป ต่ออกุศล กั๋วจาวบ้านจะแตกจะแยกกั๋น พระราชทานพระโอวาทมาตลอดเวลาว่าหื้อมีความสามัคคีกั๋น เฮาอยู่เฮือลำเดียวกั๋น ปรารถนาจะหื้อเถิงฝั่งกั๋นหมด จะไปเอาตี๋นไปขวางเฮือ หื้อเฮือคว่ำ ผิดน้อยถูกน้อยก็จ้วยกั๋นฟาย จ้วยกั๋นผ่อ เพื่อตั้งอยู่ในคุณธรรม ทรงเป๋นห่วงหมด จะเอาอะหยังกับพระองค์ ทรงมีพระสติสัมปชัญญะอยู่ตลอดเวลา เอาธรรมะเศรษฐกิจพอเพียง มาหื้อจาวบ้าน ครั้งนึ่งพิมพ์ออกแจกทั่วบ้านทั่วเมืองว่า นึ่ง หื้อมีความขยัน สอง หื้อมีก๋านเก็บหอมรอมริบ พระองค์มีความขยัน บ่ว่าจะบ้านน้อยเมืองใหญ่ ภูเขาลำเนาห้วยไปหมด ปุฝุ่นไปหมด จ๋นได้ฮับรางวัล ของประเทศต่างๆ ตุ๊กข์ยากลำบากลำบน บ่คำนึง ขันติพระองค์ ขยันพระองค์ก็ทำหื้อเป๋นตั๋วอย่างแล้ว สอง ประหยัด ตี้ทีวีลง หนังสือพิมพ์ลง ฉลองพระบาท คือรองเท้าเกิบเนี่ย หยิบแล้วหยิบแถม เกิบคู่นึ่งใจ๊ได้เป๋น 20 ปี๋ 20 ปี๋ ก็ใจ๊จ่ายสุรุ่ยสุร่าย ได้ยินเปิ้นเล่ากั๋นมาว่า ยาสีฟันมันหมดแล้ว ข้าทาสบริวารคนใจ๊ของเปิ้นเอาขว้าง แล้วเปิ้นจะเอาไปแปรงฟัน ไปถามหายาสีฟัน คนใจ๊เปิ้นบอกว่าเอาขว้างแล้ว ไปเอามาสิ ยังมีอยู่ ใจ๊ได้อยู่ ไปโลดเอามาบีบ ใจ๊ได้แถมสองเตื้อ เอาขว้างง่ายๆ สบู่ใจ๊เกือบจะหมดแล้ว เอาสบู่ใหม่มาครอบใจ๊แถม บ่เอาขว้างอันตี้มันเหลือ เอาสบู่เก่าครอบสบู่ใหม่ เอามาถูใจ๊แถม ฉลองพระองค์คือเสื้อ ปุดก็หยิบ ถ้ามันหลวมก็แก้ บ่เอาขว้าง อันนี้คือด้านประหยัด ขยันประหยัด สาม คบกัลยาณมิตรตา คบกับคนดี ประเทศต่างๆ พระองค์เคยเสด็จไปต่างประเทศ พอครองราชย์ใหม่ๆ ออกบ้านออกเมืองไป ปึ๊ดไปประเทศนั้นประเทศนี้ ปิ๊กมาไปหันบ้านหันเมืองเปิ้น สร้างเขื่อนเก็บน้ำขึ้น อาทิเช่น เขื่อนภูมิพล ตี้จังหวัดตาก เก็บน้ำไว้ บ่หื้อน้ำท่วมตังลุ่ม เดือดร้อน เก็บน้ำไว้หื้อใจ๊ตังบน เขื่อนต่างๆ เขื่อนสิริกิติ์ เขื่อนสิรินธร สิริภูมิ หมดเพราะว่ากัลยาณมิตรตา วันตี้ 9 มิถุนายนนี้เฮาจะหันว่า มิตรต่างๆ ทั่วโลก จะมาแสดงความยินดีปรีดากับพระองค์ เพราะพระองค์ตั้งอยู่ในธรรม บ่เป๋นศัตรูกับใผ ปฏิบัติอยู่ในธรรม ขอหื้อต้านผู้ฟังตังหลายกู้คู่กู้คนมีความสุขบานหวั่นใจ๋ หิมาก้าขึ้น อยู่กั๋นหื้อม่วนๆ เน่อ จะไปก่อทะเลาะวิวาทหยังกั๋น วันนี้ถ้าเฮาดี วันพูกก็จะดีกั๋นต่อๆ ไป ชุมชนจะได้เข้มแข็งขึ้น ตั้งอกตั้งใจ๋ฮับปอนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง Thank you.